오 좋다. 이거 너무 예쁘다. 놀러 온 게 아니라 극히 훈련 받으러 온 거야. 야 어딜 누워? 이거 무슨 사과냐? 하지 말라고! 매듭만 좀 치고! 좀 떨어져 있어. 전 이렇게 하니까. 어떻게? 안 되는데? 오케이. 제가 알아서 떼줄게요. 떼셨어요. 디스코 팡팡. 하고 싶어. 디스토리아 사랑해. 주고받는 거 다 썼어. 갑시다. 두 번째로 막춤을 춥니다. 우리 결혼을 했어요. 그게 뭔 상관이에요. 우리 두 번째만 갔잖아요. 아 저리 가.